အားလုံးပဲမင်္ဂလာပါအခုမှာတော့ကျွန်တော်တို့တွေ the live page ရှာနေပြီးတော့စီစဉ်တင်ဆက်တဲ့ထွက်မြောက်ပါချမ်းကိုအခြေပြုလျက်အသက်တာများကိုစင်ကြင်ချင်းအစီအစဉ်ကိုကျွန်တော်တို့နားထောင်နေကြတာဖြစ်ပါတယ်ဒီနေ့မှာကတော့ဖြင့်ကျွန်တော်တို့ထွက်မြောက်ချမ်းအခန်းကြီး၈အပိုင်ငယ်၁၆ကနေပြီးတော့32အထိကိုကျွန်တော်တို့ဒီနေ့မှာတော့အတူတူကလေ့လာပြီးတော့စင်ကြင်ခွန်အားယူဖို့ရန်အတွက်ဖြစ်ပါတယ်အဲ့တော့ထွက်မြောက်ကျမ်းခန်းကြီး၈ပိုက်ငယ်၁၆ကနေပါ32ကိုပြောတဲ့အခါမှာဘေးဒဏ်ကြီးကာလနှစ်ခုတော့ဒီနေရာမှာကျွန်တော်တို့တွေ့ရမှာဖြစ်ပါတယ်အဲ့ဒါကတော့တတိယဘေးဒဏ်ကြီးနဲ့သရုတ်ထမြောက်ဘေးဒဏ်ကြီးဖြစ်ပါတယ်အဲ့တော့ဘေးဒဏ်ဘလို့ဘေးဒဏ်မျိုးလဲလို့ကျွန်တော်ပြောမယ်ဆိုရင်တတိယဘေးဒဏ်ကတော့ချင်းနေเนาะချင်းကောင်းနေအဂရုပီဘူများပြားစီမယ်ဆိုတဲ့ဘေးဒဏ်ရဲ့စရုဒ္ဓဘေးတံကတော့ရင်ရဲကောင်လဲเนาะအဲ့ဒီဘေးတံကြီးနှစ်ခုဖြစ်တဲ့တတိယနဲ့စရုဒ္ဓဘေးတံကိုကျွန်တော်ထွက်မြောက်ချမ်းခန်းကြီး၈ပိုက်ငယ်၁၆နေပြီ32ထိကိုကျွန်တော်တို့လေ့လာมาဖြစ်ပါတယ်အဲ့တော့ပထမဆုံးအနေနဲ့ထွက်မြောက်ချမ်းခန်းကြီး၈ပိုက်ငယ်၁၆ကနေပြီ19ကိုကျွန်တော်တို့အရင်ကြည့်ပါမယ်တဖန်ထာဝရဘုရားသည်မောရှေအားမိန့်တော်မူသည်ကအဂရုပီတစ်လျှောက်လုံး၌ရှိသောမြေမှုန့်ကြီးချင်းကောင်ဖြစ်စေခြင်းဟာအယုံဒီလန်တန်ကိုကင်နဲ့လက်ကိုဆမ်းပြီးမြေမှုန့်ကိုရိုက်စေခြင်းဟာပြောတော်ဟုမိန့်တော်မူသည့်အတိုင်းဆိုတာနဲ့စပါတယ်အဲ့တော့မြေမှုန့်နေမြေကြီးအမှုန့်နေဖုံမှုန့်နေကိုအယုံဒီလန်တန်ကိုလက်ကိုဆမ်းပြီးရိုက်တဲ့အခါမှာအဲ့ဒီတည်းနေပြီးတော့ချင်းကောင်းနေဖြစ်လာမယ်ဆိုပြီးတော့ဘုရားသခင်ပြောပါတယ်18ရောက်တော့အယုံဒီလန်တန်ကိုကင်လျက်လက်ကိုဆမ်းပြီးမြေမှုန့်ကိုရိုက်လေမြေမှုန့်ဒီလေလူ၌၎င်းတိရိစ္ဆာန်၌၎င်းချင်းကောင်းဖြစ်လေအေဂရုဘီတျောက်လုံး၌မြေမှုန့်ရှိသည်များသည်ချင်းကောင်းဖြစ်လေ18ရောက်တော့ဝိဇ္ဇာဆရာတို့သည်လည်းချင်းကောင်းတို့ကိုဖြစ်စေခြင်းကဝိဇ္ဇာတက်အပြည့်ထို့အတူပြု၍မတတ်နိုင်ကြတို့ဖြစ်၍လူတို့နှင့်တိရိစ္ဆာန်တို့၌ချင်းကောင်းတို့သည်ရှိကြ၏အဲ့တော့အပိုင်းငယ်16 18 3ဘက်ကိုကျွန်တော်တို့ဖတ်တဲ့အခါမှာပထမအဖြစ်ပြက်တင်နှိုင်းရှင်မယ်ဆိုရင်ဒီတစ်ခါဖြစ်စီတဲ့ဘေးဒဏ်ကြီးကမြေကြီးကနေပြီးတော့ဖြစ်တာကျွန်တော်ပထမဆုံးဘေးဒဏ်ကြီးကမြစ်ကနေဖြစ်တဲ့မြစ်ကအေဂုတလူမျိုးတို့ကိုးကွယ်တဲ့အသက်ရဲ့အရင်မြစ်ကိုပြီးတဲ့မြစ်ဖျားဒုတိယတစ်ခုကတော့ဖာဖားဆိုတာဟိုမျိုးပွားခြင်းနဲ့ဆက်ဆိုင်နဲ့ဟိုကိုးကွယ်မှုမှာပြုတဲ့နတ်ဖျားဒီတစ်ခါကျတော့လည်းမြေကြီးဆိုတာအေဂုတလူမျိုးတို့က Mother Earth လို့သူတို့ပြောတဲ့တကယ်ကိုအရေးကြီးတဲ့သူတို့ကိုးကွယ်ခြင်းမှာထည့်ထားတဲ့နတ်ဖျားတစ်ပါးဆိုရင်လည်းမမှားပါဘူးဆိုသူတို့ရဲ့အဓိကယုံကြည်ကိုးကွယ်တဲ့ယုံကြည်သက်ဝင်မှု၃ခုပေါ်မှာဘုရားသခင်ကအခြေပြုပြီးတော့အေဂုတလူမျိုးတွေကိုငါသည်သာဝရဘုရားဖြစ်ကြောင်းပြတယ်လို့ပဲကျွန်တော်ဒီနေရာမှာနားလည်သွားလို့ရပါတယ်အဲ့တော့မြေမှုန့်တွေကိုအာယုံရဲ့လက်ကိုဆန့်လှန်တန်နဲ့ရိုက်ရင်အဲ့ဒါရဲ့ချင်းကောင်တွေပဲအဲ့ဒီမြေမှုန့်တွေကပဲချင်းကောင်တွေဖြစ်လာပြီးတော့သူတို့အားလုံးကိုဒုက္ခပေးတယ်ဆိုတော့လေဒီနေရာမှာပထမတစ်ချက်အနေနဲ့ကျွန်တော်တို့တွေ့မြင်နိုင်ပါတယ်ဒုတိယတစ်ချက်ကကျတော့အပိုက်ငယ်ဆက်ရှင်မှာဝိဇ္ဇာဆရာတို့ဒီလေတဲ့ချင်းကောင်တို့ကိုဖြစ်စေခြင်းကဝိဇ္ဇာတက်အဖြစ်ထုတ်လို့ပြု၍မတက်နိုင်ကြအဲ့တော့ဖရာသခင်အဖြစ်အာယုံဝပြုတယ်ဒီအမှုပထမမြင့်ရေတုန်းကဝိဇ္ဇာဆရာတွေကလိုက်တုနိုင်တယ်ဒုတိယဖားတွေတုန်းကဝိဇ္ဇာဆရာတွေလိုက်တုနိုင်တယ်လိုက်တုပေမဲ့လည်းဘာအကျိုးမှမတူသူ့လူတွေပဲဒုက္ခရောက်တယ်အခုဒီမှာကျတော့လိုက်တုလို့တောင်မှမတက်နိုင်တော့ပဲနဲ့ဒီဝိဇ္ဇာဆရာတွေလမ်းမြောက်ရပြီဆိုတဲ့အခြေအနေကိုအပိုက်ငယ်18မှာကျွန်တော်တို့တွေ့ရပါတယ်အပိုက်ငယ်19ရောက်တဲ့အခါမှာပို့ပြီးတော့ထူးကြတာတခုရောက်တော့ထို့တူဝိဇ္ဇာဆရာတို့ကဤအမှုသည်ဖျားသခင်တကူးကြောင့်ဖြစ်သည်ကိုဖာရောပြင်အားရှောက်ကြားကြ၏သို့တော်လည်းထာဝရဘုရားမိန့်တော်မူသည့်တိုင်းဖာရောပြင်သည်နှလုံးခံပါ၍သူတို့ဤစကားကိုနားမထောင်ပဲနေပြန်၏ဒီအပိုက်ငယ်19ကိုဖတ်တဲ့အခါဝိဇ္ဇာဆရာတွေကဘာပြောလဲဆိုတော့ဖာရောပြင်ကိုဒါတော့ဟိုနတ်ဖျားတွေလောက်တာလို့သူတို့ကပြောပြီဘာလို့လဲသူတို့မတက်နိုင်တော့ဘူးပေါ့เนาะအဲ့တော့ဖာရောပြင်ဆိုတဲ့အေဂုတုတိုင်းပြည်မှာဖာရောပြင်ဆိုတာဘာလဲဆိုလို့ရှိရင်ဖာရောပြင်ရဲ့အထိပ္ပယ်ကိုကျွန်တော်တို့ဖွင့်တဲ့အခါမှာလူနဲ့နတ်ဖျားတွေကြားတဲ့ကသူကဖာရောပြင်ပဲအဲ့တော့သူကနတ်ဖျားလောက်လဲမဆွမ်းဘူးလူလောက်လဲမနှင်ကြောက်ဆိုတဲ့သဘောမျိုးအေဂုတလူမျိုးတွေကဖာရောပြင်ကိုတတ်မှတ်ထားတာဖြစ်ပါတယ်အဲ့တော့အေဂုတနန်းတော်ထဲမှာရှိတဲ့ဝိဇ္ဇာဆရာတွေမှော်ဆရာတွေကနတ်ဖျားတွေနဲ့ပူနီးတဲ့လူထက်တဆင့်ပူပြင်းတဲ့ဖာရောပြင်ကိုခစားရတဲ့သူတွေဖြစ်ပါတယ်အဲ့
เออนับพยานี่สวนกูรีเนี่ยดีนั่นสิอะไรวิจารณ์สิอะไรกูดูนั่นโอเรมาตัวอ่ะพี่ยังมุโรมีกูส่งอยู่ทำไมดีเด็กเขาตัวมันตั้งไหนโน้ตสุดอ่ะพี่ยังกูตรีบีเลยถ้าจะโน้ตสวนส่งไหนเนี่ยสวนยี่ถ้าเราปูนี่บีพี่ยังเช่นมันยี่ตรีบีว่ารอลูพี่ยังกูชอบจ้าเลยทบมือเลยสิบทำไมเลยพาร์ลบีอันเซนลงใครมาบีรอดูรูปชอบดาวเลยน้ำมือมือสุดเราตัวอย่าด่าเราสักชอบสักคนสักเชื่อไปไงเนาะสักชอบกันเลยสักกูที่อ่ะดีแต่เดียน้ำไม่เล็กขนาดพี่เดียเชียงกงนี่เนี่ยพัฒน์ลุพี่ป่าที่น่าเสียหนีว่าตรงนั้นนี่กูจันรู้พัฒน์สับเบี้ยลีลาเลยเข้ามาจ้ารู้จันรู้ว่ารู้ที่สะดุดท่าปีเดียนี่พี่เดียยืนยันกันเลยจ้องจันรู้ตัวมีอะไรพี่ป่าแล้วตัวบ้าไหมไปไงน่าเสียหนีว่าน่าเสียลีมาหมอชิวพยาธิขนาดข้าพเจ้าเยื่อเสกตัวพารอพิชิมาเย่ทาราพยาไงดูรู้กุลมีจังดูรู้กุพยามันรู้เป็นนิลเลนตีเจ้าเมียลูเมียเรอินเนมาจินเยรู้กุงาสิลุทพีพยาธิขนาดหมอชิเนี่ยอายุงูดีสกามีอยู่เว้ยดีเนี่ยมันเข้าเปลี่ยนบีโร่จนเราปีเกเรเข้าลูเว้ยเปลี่ยนบีโร่พยาบาลเนาะไงลูเรียมันรู้บุษโลชิเนี่ยเมนูเย่อินเนมาจินเยรีพี่พารีระวังลูเว้ยเชิงกองนี่ร้องดูไปสุดาเลยดีเนี่ยมาจันโอรุตรีมีอะไรบ้างแล้วไปเงินนั่นเสียนี่วันนั่นเสียนี่งามาไอ้นี่นั่นไม่เล็กขนาดเด็กกูตัววิโรพิวตัวมัลลูบุพิวมามัลลูบุพิวเนาะไม่ไอ้ใจน่ะลูกบ้าลูไอ้กูดูลูมิโอรีตัวสรุปถ้าพี่เรียนอยู่กูพยายามที่จะซีเนสุดาไปเงินนั่นเสียนี่วันนั่นเสียนี่เลี้ยมาจันโอรุตรีมีนายบ้างแล้วไปเงินนั่นเสียนี่นั่นเสียเลี้ยรอยังว่าพาร์ลูมิโอชิเงียร์ลูมิโอเบมามาติดบีโร่เลยทุลุจ้าเราไม่ชิวแล้วแม่ทุจ้าเสียตะคุ่งเราไปเงินนั่นสักตัวมาตีนี่ลูดูกูงาช้าน่าจะมีสานะงาอีลูดูเนตีนี่ลูดูกูช้าน่าจะมีเลยฉันเอาปรมาลวันเปล่าไปเลยที่เบื่อเนี่ยอารมณ์พยาธิขินจิวเลยอีเดียร์อะไรเปล่ามาป่าวเอ็กซ์ลูดีตัวดีมาจ้าเราปูกี้เทนชาจังงาอีลูเนตีนี่ลูดูกูเข้าใจไหมสุลูระที่ยังเอาเนี่ยลาเร่ข้ามาปฐมาลวันมีเยี่ยนเนี่ยข้ามาเราพอมีเยอะตัวเปียวเนี่ยเข้ามาแล้วจนดีดีจ้ามาเปียวไหนไปแม่เลยดีสรุปท่าพี่เด้งกาลาพี่เด้งยิ่งเอ๋งเอาเนี่ยพี่เด้งเข้ามาพยายามง่ายลูเนี่ยเมนูเอลูรีเนี่ยฮะล่ะง่ายไปช้าเลยพี่เอ็ดดี้ดูข่าวกูขันซ่าเมลูเนี่ยเอ็กซ์ดูรีไปอีเดียร์ลูมิวรีมาบ่าวลูไปเงินสักตัวมาดีดีจ้าจ้าเฮ้ยจนรู้เปียวไปไปเงินสักงากูจนรู้สักตัวเมย์เอลูชินีเดียจริงๆเลยอะเอกรูปีมาปีนี้เรียกมาเสมาปีอู่พารอบีอะหมอเชนอายุงขอเลยปีเกเรตเข้าดูมิวไปขอบีอันนี้บาร์เลยเอาไปเงินนั่งสังหามาเต็นโรดีอีปีนั้นเต็นโรดีพยายามที่จะยึดปูโจตัวจ้าล้อหูไม่นอแล้วปัทมาอู่ก็พี่ชอบปีเดียวรู้ไปจนรู้น่าเลยทบบ่าวไปแล้วเอกรูปเชนเบียงอะมิโนงาวิบิคุกบูดะคุณบิวบีทับไปไหมเพื่อมาตัวเนี่ยเอกรูปีมาไม่รู้สิเรนี่ยามาเบ้ลูกไล่สุดเลยทบมีโอ้ป้าไม่เชื่อหนอบีบีดามะแกอันตาป่าเลยสุรามีโอ้ดีเนี่ยมาอ่ะไปงั้นนั่งสังหามาด้วยแล้วนั่งเสียเช่ามาจ้ะเราหมอเสียเดียวคอมพลีนแต่ดีลูกเราไม่เอาไอ้จนรู้พยาธิแค่ใจมาหมอบูดีลูกเนี่ยเนี่ยเนี่ยมีมาตัววิบุกุกเวลาเซมปีบาบูลูกหมอเสียไปงั้นนั่งเสียเช่ามาที่พารอบีเนี่ยคุณพี่หูตัวคอมพลีนเปลี่ยนเด็ดไปนั่นสักคนยาวได้ข่าวจ้าหรอตัวบาปเบี้ยวตัวมาต้องยังขี่ตัวบีหรอจันโอรุอีพยาธิเข็มไม่นอนมุทิได้ยิบบูจวบบาเมย์ดิลูร้องไม่เอาดินยามาลุลุไม่เอาจันโอรุตัวมาต้องยังขี่ตัวบาเมย์สุรามิวเปล่าเลยนั่นสักสิยาวได้ข่าวจ้าเลยพารอบีอะมอชินี่หนีอะไรเนาะนั่นสักสิมาจ้าหรอฮอบบี้อะไรส่วนเลยดีมามาลุชิงส่วนเลยมันอุปถัมมาลุไปลุขึ้นไปเมย์ดูยาดูว่าหรอวิววิมตัวยาวเนาะดีเอกรูปีมาไม่เลิกเชิงส่วนเลยเลิกทำไมต้องอยากขี่รถมาตัวเนี่ยวิววิมาตัวเนี่ยสุดยอดต้องแม่นเอาไปเงี้ยนั่นแสดงเชื่อมาจนเราด้วยอ่ะนั่นสักกูยาวได้ข่าวจะมั่วเชียจนเราดีกูรอทำมาทั่วตัวยี่ชิ้นเยอะดีพารอบีนี่ดูยี่จูเมียลูเมียรู้ทำมานั่นเพียงนี่มาตัวมีจังทารวพยาต้องมามามีตัวพี่วิอีเดียร์ลูดีทารวพยาเยี่ยมปูโซว่ามีจังนอร์ทแฟนซีตาวิเล่จ้ารอมมูบานิวชอบพี่เลี้ยพารอบีนทำมาทั่วตัวยี่ทารวพยากูตั้งมาเลยอีสรอกจนรู้เราหน้าที่ขามาเลยมาเนี่ยเราพยายามที่มาตั้งมาไม่มันนับพยานทราบว่าดีเจงเอาเนี่ยไม่ใช่เราจนรู้เลยตัวคนพิวว่าเราหมอเสียพารอบีเนี่ยหนีได้เนี่ยขามา
วิบิวกูเกอร์วิ่งตัวปามียาบีทำขยี้เลือดทั่วคนยาทำให้พารอบียังบาดเจ็บสุดวิ่งมาตัวบ้านเนี่ยสุราสระอุท่าบีแดงยี่มาจนเราสับอยู่ด้วยอ่ะเราเอาส่งไปพี่เด็กขยี้เสียเอาส่งไปพี่เด็กไปเงี้ยต้องยันเนี่ยมาจ้าเราทั่วเขาเลยพารอบีนี่นั่งลงขยี้มาเปลี่ยนวิอีสีละลูรูกูมันลบเพนี่เลยอีสุราที่เนี่ยมาจ้องด้วยอ่ะเราหมอเชนเนี่ยพารอบีเนี่ยลูลงนี่เรียกกาลามาสระอุท่าบีแดงกาลายาวเรียกขมาตัวเต็มหมดเลยสิลาวาปัตปัทมาบีเดียงกาลาพี่ตัวมันสุพารอบียังเขาเนี่ยเราไม่เที่ยวอยู่เปล่าไปกูสะดุดได้ยาวเลยนะคำว่าจะรอยิบุโซวิบิวกูเกิลบุยันเนาะป่วยลูกบุยันเนาะคุณบีไลบีพี่นายลูกเชียนที่มาเป็นลูกว่าเลยไม่ใช่ไม่ยาวสิรอตัวเองนั่นแหละตัววิวิมาตัวบ้านเนี่ยสุดเลยโอ้ป้าไม่กูปัทมาไปเปียบว่าเรามายังเอาเนี่ยไม่ใช่เราเลยข้าจะเส้นลงขายมาเปลี่ยนบีรอไม่ใช่กูเปลี่ยนบีรอคุณไม่พิวสุดแล้วอ่าจันทร์รู้อ่ะขันยี่สิอ่าโซมาพี่เด็กจันทร์รู้อ่ะไปเงี้ยต้องยันเนี่ยมาจันทร์รู้ตุ้ยมีอะไรถ้าจำลูกทีสุดเอาถ้าบีเดียนี่กล่าวมาจันทร์รู้ทุจริตเฉดียาโลอีเดล่าลูมิโอเนี่ยก็รู้ลูมิโอรู้ข้อท้าเลยดีบีเดียนี่อีเดล่าลูมิโอที่โหมัตเตย์ยองไหนมูทุกข์ขามพิสิบูฮะล่ะมีมงานในบีโลเชียงของพี่เด็กอ่าเตดียาบีเดียนี่มาโซลูชันเลยพยายามที่จะจันทร์รู้พิจารณามีพยายามพาพยาเมียจีพยาไอ้ลูกมิวรีปอมาพยาที่แกนั่งคุยดีคุยลลูด่าเลยดีเนี่ยมาทริปอยู่บ่อยเอาจนเราตื่นเมียนายมาเรียสุราวทริปอยู่เสียพี่ป่ะแล้วจำมั้งลูกพยาที่แกนั่งลูกทำไมมาลูด่าเรียนเนี่ยลลูเรียกขามาจนเราเรียกอะไรไปลูกทำไมจำมาป่าวเวนี่เรียกที่เอาชิ้นสิพี่ตัวจำมั้งพยาที่แกนั่งจนเราที่เอาชิ้นสิแกตัดดาวเลยไปตัวลลูสุเป็นมันลูกเพื่อนเนี่ยจีชูบีรอตัวเย่จีเจียมีมาจนเราแล้วไม่มีไหนเนี่ยจังสิว่าเพียงจนเราเรียกพ่ออัตตาหรือพยาธิแข็งซีซินบีเราปงชาแล้วไม่อันนี้เลยสุราจนเราน่าเลยจะพบพ่อยี่จีไปจนหมอเชลน้ำเลยไหนแต่ขาเรนเนี่ยเปียตัวอันเปียวทำไมหมอเชลเนี่ยที่พารอบีเนี่ยลุลุงนะเตซินบีเตซินเตซินบีเตซินพยาธิแข็งตู้พิเศษเนี่ยเหรอเตซินบีเตซินน่าเลยละอ๋อปงตัวน่าเลยจะพบมีอยู่เลยทีนี้มาจนเราด้วยมีอะไรเพี้ยไปเลยแต่จะไม่รู้จนเราเรียกทำไมว่าเจ้าลีลาเนี่ยซีซั่นนี้กูชีดบ้านยามาเลยสับบีร์อ่ะฉันเอาเนี่ยดูขวานอยู่บุยันด้วยสับบีร์อ่ะไปขอรูปอะไรชีดบ้านมาทำไมว่าเจ้าขันจีกูไปเห็นที่การนี่สั่นเนี่ยห้าจีมยาวชอบจีมยาวพิสมาจีมยาวฮะล่ะโอ้สัตมาจีมยาวฮะบีร์แดงจีดูฉันเอาสับบีร์อ่ะลีลาตัวมาพิจารณาเจ้ามาดูฮะฉันเอาเนี่ยดูขวานอยู่บุยันด้วยยาวเช่นสิ่งนี้กูไปขอรูปอะไรฮะทีนี้น้าท้าวมีขวานอยู่ในจ่าเลยนี่กูมองมาอารมณ์เนี่ยประมาณเลยพี่อาจจะช่วยว่าเรื่องของจีต้องเอามาเสียลูกสุดท้องนี่ดาบผู้ตายเนี่ยเป็นดีกันนี่จันโอรีทำยาวจังขันยิ่งเชื่อไปเงี้ยสักช็อกันนี่ต้องจะเนี่ยลีลาจันสิ่งสิ่งบูดีมาเว้ยสมตะไหลบาร์เออารมณ์เนี่ยประมาณพี่อาจจะของจีช่วยว่าสวาติชิบาเสีย